接下來今日个客家100系列報導運動篇，愛繼續來講野球。1970年代，使得講係臺灣野球个黃金時期，金龍少棒先打開了世界冠軍个大門，乜開啟了長達10過年个南美和北華興這兩大野球學校對決个歲月。美和中學个青少棒、青棒隊在70年代到90年代，在宋煥勳、曾紀恩同李瑞麟這三個客家籍个教練，在恬恬个付出貢獻下，20年个期間，總共拿著了25座个國內冠軍同13個世界冠軍。這群客人留下來蓋光榮个成就，也係蓋多人蓋好講著个。 國手們來到總統府前，下車高呼「總統萬歲，中華民國萬歲」。 1969年，臺中金龍少棒隊5比0打贏美西隊，拿著第一屆世界冠軍。全國歡喜慶祝，乜替外交關係堵著困難个臺灣，尋著一個抒發管道。第一代个金龍小將全隊保送華興中學，開始國內三級野球个歷史。另一頭南臺灣，屏東內埔美和中學乜跈著野球个熱潮。 李瑞祥董事啊，廖炳榮董事佢等都開始聯合起來辦一個六隊，𠊎等客家六隊哈，高屏地區六隊个少棒比賽，啊，開始想愛收𠊎等學生个。 1971年，吸收部分七湖少棒同二代金龍球員个美和隊正式成軍，甚至還請來當其時盡出名个客家鐵教頭曾紀恩來帶球隊。曾紀恩教練，空軍棒球隊來屏東訓練个呢，啊，因為職業，透過佢關係呢，臺中金龍隊个該兜選手都恁仔過來。 有一擺呢，冰雹啦，該𠊎又在擎天崗，就完全愛出來。𠊎一看个話，來，曾紀恩，拜託來。 1971年美和青少棒隊第一擺比賽就打落世界冠軍。含著曾紀恩个收藏室，有等淰淰个獎牌同勳章，係當年佢同宋煥勳教練共下帶隊打拚个成果。這兩位教練，一個係軍人出身，一個係台電个職員，帶兵風格一如一貫，完全無共款。到這下，當年个球員還係記到清清楚楚。宋教練比較講起來就較溫和个恁仔一個教練，但是佢比較个就會講，佢講一個說明，一個理由，講啊，愛分𠊎等打，愛分𠊎等練，就有一個說明會分知啦。佢從來毋會遲到，毋會提早到。啊，訓練中間呢，佢當嚴格，無差。看到哪兜無認真个動作，啊，無做好，球仔無接好，球仔無擲好，佢馬上佢就會，啊，會罵。 講到美和，還有另外一個重要个教練，佢係1974年轉到美和教書个李瑞麟。雖然佢毋係野球科班出身，但是對野球个愛無人比得。 有關於棒球各種規則、比賽相關的知識，甚至於世界的各種，他吸收的很多。 講過無聽，佢个生命講啊吼，第一等棒。李秀梅想到自家老公一生人就愛野球還係野球，甚至對球員个照顧比對屋下人還較多。 佢哦，又瘦一點，無麼个好食，但又歸來拿屁股，又蓋寒人。哦，𠊎个睡袋一塊30個，一塊就分佢拿去發淨淨。歸想呢，差毋多呢，半夜到愛泡牛奶分細人食个時節，發現到都無牛奶呢。佢講麼个？哪个球員又無奶粉好泡呀，又在食杯呀。 三個教練帶隊各個帶心，分美和變做係真強个球隊。在1970到90年之間，總共拿到13擺个世界冠軍。同北部个華興中學共款當出名。若美和北華興个對決，到這下還係真多老球迷个回憶。 往往為一球啦，一分，甚至延長賽，有一分之差，吼，一棒定江山，就恁仔來。 如果說我們沒有對手，沒有可以比較的話，我們可以失去一個，就是說一個刺激，這樣沒有一個新潮。因為常常跟美和比賽，我們對打的時候，我們就會一定要贏的時候，我們就要練嘛，苦練這樣。一二三，走！毋過，跈等南英、高苑、穀保這兜強隊發展起來，美和、華興堵著真強个挑戰，甚至因為招無球員，更加財務困難，兩間學校做下解散球隊。這下干焦賰著美和青棒隊，維持野球名校傳統。但是，該在當年經過美和光榮年代个最佳投捕搭檔，徐生明同焦軍，乜相繼个轉到學校帶隊。其中徐生明教練，更加係相隔34年，過一擺將美和球衫做野球志工。 你盡量往那個中外野打看看，這個方式是比較，你不要一直拉，你就這個手，你就盡量往那邊打。一個教練吼，你所有的東西總是要傳承。今晡日有機會歸到美和指導員啊吼，認為講，經過我們的指導，他們的成長速度快，領悟力，領悟得到的話，這是我們的最大的用心啊。 這一棒轟到的是左外野方向，張泰山。 這一球打得結實，中右外野方向。 在國家隊，在職棒球場項，彭政閔、張泰山、高國慶這兜人繼續發光發熱。佢等都係美和个老校友，乜緊發揚美和這塊老招牌。另外對曾紀恩、李瑞麟到徐生明一路以來个美和傳統，毋單淨𢯭手國內三級野球打基礎，更係臺灣野球發展个縮影。乜分客人在這個運動領域肚留落光榮个記錄。客家新聞林金佑、廖啟珍綜合報導。